안녕하세요. 이 영상에서는 위딩스 BPM에서 심장 소리를 확인하는 방법을 보여드릴게요. 호호입니다. 자, 이걸 하려면 당연히 앱에 들어가서 심장 소리를 찾아야 합니다. 그리고 심장 소리를 확인하려면 최소한 ECG를 5번은 측정해야 해요. 하지만 실제로 저는 측정 중 한 번이 판정 불가로 나와서 6번을 해야 했어요. 그럼 여기로 가보면 여러가지 측정 값이 있는 걸 볼 수 있어요. 그 중 하나가 판정 불가로 표시된 것도 볼 수 있죠. 제가 그냥 실수한 것 같아요. 하지만 이제는 각기 다른 측정 값에 대한 다양한 심장 소리를 확인할 수 있습니다. 맞죠? 그리고 최소 5번의 판정 가능한 측정 이후의 상태가 표시됩니다. 실제로 소리를 재생할 수도 있어요. 그냥 소리가 크게 재생될 거예요. 네. 보시다시피 저는 정상으로 나와서 판막성 심장 질환의 징후는 나타나지 않았어요. 그리고 날짜나 월 같은 정보도 볼 수 있어요. 이런 식으로요. 이 영상이 도움이 되었길 바라며 좋아요와 구독도 잊지 마시고 다음 영상에서 또 만나요.